আসসালামু আলাইকুম ও আদাব। সিলেট ভিউ আর বাংলা ভিউর সিলেটি ভাষার খবরো হকলরে শুভেচ্ছা জানাইয়ার। আপনারার লগে আছি আমি জুনেদ আহমদ চৌধুরী। পুরা খবর হুনার আগে এক ঝলক হুনিলউক্কা খবরর হেডলাইন। সিলেটো আদিবাসী এক বেটিরে বনর ভিতরে হারাইয়া দুই বেটায় কুকাম করছইন, পুলিশে রেড দিয়া দুইও খবিসরে বান্ধিছে। তান তানর ঠিকানা অইছে লালঘরো। যৌথ বাহিনীর অভিযানো অস্ত্র আর মদ খাওয়ার সরঞ্জাম লইয়া আটক অওয়া যুবদল নেতা ইমাদরে দল থাকি বার করিয়া দেওয়া অইছে। দলে কইছে, ইজাত কামাইয়ারা বজ্জাত নেতাকর্মীর কুনু ঠাঁই নাই যুবদলো। ফেন্সিডিলর চালান লইয়া যাওয়াত আছলা তিন কারবারি। সিলেট টাউনর আম্বরখানাত আওয়ার বাদে র‍্যাবর জালো গিতি গেছইন তিনজন। বান্ধিয়া জেলো পাঠানি অইছে তারারে। রোজা মাসো দরকারি জিনিসপত্রর দাম ঠিক রাখার লাগি বাজারো নামছে ডিসি অফিসর টিম। কাবু করিয়া কেউ দাম বাড়াইলে খবর আছে, কইছইন ডিসিয়ে। আকালর কথা কইয়া তেলর লগে অইন্য আইটেম গছ লাগাইলে ব্যবস্থা নেওয়ার কথাও কইছইন তাইন। অত সময় হুনছিলা হেডলাইন, এবলা হুনিলউক্কা পুরা খবর। সিলেটো এক আদিবাসী বেটিরে বনর ভিতরে হারাইয়া দুই বেটায় কুকাম করছইন। পুলিশে রেড দিয়া অউ দুইও খবিস বেটারে বান্ধিছে। সোমবার কোর্টো তুলিয়া তান তানরে পাঠানি অইছে লালঘরো। রবিবার হাইঞ্জাবেলা সিলেটর কোম্পানীগঞ্জ উপজেলার উত্তর রণিখাই ইউনিয়নর খালাইরাগ গাঁওত শরমর ই ঘটনা ঘটছে। খবিস অউ দুই বেটা অইলা খালাইরাগ গাঁওর প্রদীপ দাস আর একই এলাকার আলাউদ্দিন। পুলিশে কইছে, রবিবার হাইঞ্জাবেলা আলাউদ্দিনে তার বাড়ির সামনর রাস্তা থাকি কোম্পানীগঞ্জর গুচ্ছগ্রামর আদিবাসী অউ বেটিরে কিডন্যাপ করে। বাদে বেটিরে লইয়া যাওয়া অয় ধলাইগাঙ্গর পারো এক বনর ভিতরে। বনর ভিতরে পয়লা প্রদীপে বেটির লগে বাদ কাম করইন। বাদে আলাউদ্দিনেও বাদ কাম করার চেষ্টা করাত লাগলে বেটিয়ে শিয়ান্তি করিয়া বালি লইয়া মারছে তান তানর চউকো মুখো ইটা। দুইও খবিসে চউকো কচলানিত লাগলে বেটিয়ে উঠিয়া মারছে দৌড়। বাদে থানাত আইছে, দুইও জনর উপরে বওয়াইছে কেস। পুলিশে খবর পাইয়া দুইও খবিসরে অ্যারেস্ট করছে। সোমবার তান তানরে কোর্টো তুলিয়া পাঠানি অইছে জেলো। যৌথ বাহিনীর অভিযানো অস্ত্র আর মদ গাঞ্জা খাওয়ার সরঞ্জাম লইয়া আটক অওয়া সিলেট যুবদলর জয়েন্ট সেক্রেটারি ইমাদউদ্দিন আহমদরে দল থাকি বার করি দেওয়া অইছে। রবিবার রাইত যুবদলর কেন্দ্রীয় সহ দফতর সম্পাদকে লিখিতভাবে ইমাদর বহিষ্কারর খবর জানাইছইন। সেন্ট্রালর প্রেসিডেন্ট আর সেক্রেটারির হুকুমে ই ডিসিশন নেওয়া অইছে করিয়া তাইন কইছইন। এর আগে গেছে 5 ফেব্রুয়ারি সিলেট টাউনর বনখলাপাড়া এলাকার নুরানি 52 নম্বর বাসাত আর্মি আর পুলিশে মিলিয়া রেড দেইন। ই সময় ইমাদ আর তার লগর তিনগুরে অ্যারেস্ট করা অয়। তারার কাছে পাওয়া যায় লম্বা দা, ছুরি, দেখতে পিস্তলর লাখান একটা গ্যাস লাইট, খালি মদর শিশি, মদ খাওয়ার গল্লাস আর নানান জাতর ইলেকট্রনিক ডিভাইস। ই ঘটনার বাদে ইমাদরে লইয়া দলর মাঝে নানা কানাঘুষা শুরু অয়। এর মাঝে গত রবিবার রাইত সেন্ট্রাল থাকি তানে চিঠি দিয়া আউট করি দেওয়া অইছে। দল থাকি কওয়া অইছে, ইজাত কামাইয়ারা বজ্জাত নেতাকর্মী তারার লাগতো নায়। সিলেটো ফেন্সিডিলর চালান সহ তিন মাদক কারবারিরে বান্ধিছে র‍্যাবে। সোমবার তারারে কোর্টো তুলিয়া জেলো পাঠানি অইছে। রবিবার দিনগত রাইত 1টা 20 মিনিটর সময় আম্বরখানা পূর্ব দরগাগেইট এলাকা থাকি তান তানরে ধরা অইছে। বান খাওরা তিন কারবারি অইলা হবিগঞ্জর নবীগঞ্জ থানার রাজনগর হাটর মঞ্জব আলীর ফুয়া অলির রহমান পারভেজ, সুনামগঞ্জর দোয়ারাবাজার থানার দুহালিয়া গাঁওর আব্দুল মনাফর ফুয়া টিপু আহমদ আর সিলেটর কোম্পানীগঞ্জ থানার বিলাজুর গাঁওর ধরণী বিশ্বাসর ফুয়া রতন বিশ্বাস। তারার কাছে 388 শিশি ফেন্সিডিল পাওয়া গেছে। ই সময় তারার একটা ট্রাক, একটা সিএনজি আটক করা অইছে। র‍্যাব 9 এর মিডিয়া অফিসার মোহাম্মদ মশিউর রহমান সোহেলে কইছইন, মাদক কারবারি ই তিনটার উপরে মাদক আইনে মামলা দিয়া জেলো পাঠানি অইছে। রোজা মাসো দরকারি জিনিসপত্রর দাম ঠিক রাখার লাগি বাজার ঘুরিয়া দেখছে ডিসি অফিসর টিমে। ই টিমরে লিড দিছইন ডিসি নিজে। ডিসি শের মাহবুব মুরাদি কইছইন, রোজা মাসো বাজারো সয়াবিন তেলর কুনু আকাল নাই। কেউ যাতে আকাল দেখাইয়া বেশি টেকা লইতা না পারইন, অতার লাগি বাজার দেখাশোনার কাম চালাইয়া যাইবো ডিসি অফিসে। সোমবার সিলেট টাউনর কালীঘাট আর মদিনা মার্কেট এলাকার আড়তর বেশ কয়টা পাইকারি আর খুচরা দোকান ঘুরিয়া দেখিয়া ই কথা কইছইন সাংবাদিক অকলরে। সয়াবিন তেল সহ দরকারি জিনিসপত্রর দাম ঠিক রাখার লাগি সোমবার বেইল 12টাত ডিসির নেতৃত্বে এক টিম মাঠে নামইন। ই সময় দোকানো জিনিসপত্রর দাম লেখা বোর্ড টানানি আছে কিনা অতাও তুকাইয়া দেখা অয়। ডিসির লগে ই সময় আর্মি আর পুলিশও আছিল। ডিসি শের মাহবুব মুরাদে কইছইন, তেল সহ দয় দরকারি হকল জিনিসপত্র যাতে বাজার পাওয়া যায় অতার লাগি বাজার ঘুরিয়া দেখা অর। কেউ যাতে কাবু করিয়া জিনিসপত্রর দাম বাড়াইতে না পারে, অতার লাগি ডিসি অফিস সব সময় হজাগ আছে। কেউ তেলর লগে কাস্টমার অকলরে অইন্য আইটেম গছ লাগাইয়া দিলে তান তানর বিরুদ্ধে শক্ত ব্যবস্থা নেওয়া অইবো করিয়াও হুঁশিয়ার করছইন ডিসিয়ে। আপনারা হুনাত আছলা সিলেটি ভাষার খবর। প্রতিদিন রাইত 11টাত সিলেট ভিউর ফেসবুক পেজো আর বাংলা ভিউর ইউটিউবো পাইবা সিলেটি ভাষার খবর। অত সময় আমরার লগে থাকার লাগি ধন্যবাদ।